안녕, 안녕. 오늘은 A4 용지로 부메랑 비행기를 만들 거예요. 날리는 법을 잘 연습하면 진짜 잘 돌아오는 부메랑 비행기예요. 먼저 A4 용지를 이렇게 가로로 놓고 반을 접습니다. 이렇게 네, 선을 잘 맞춰서 꾹꾹 눌러 접어줘요. 그 다음 펼쳐서 세로로 놓고 이것도 반으로 선을 잘 맞춰서 잘 접어줍니다. 네, 천천히 따라오세요. 꾹꾹 잘 눌러 접어줘요. 이렇게. 그 다음 펼쳐줄 거예요. 그럼 이렇게 십자 모양으로 자국이 나죠? 네, 천천히 잘 따라와 보세요. 그 다음 이렇게 이 가운데 선까지 밑에서 접어줍니다. 위로 올려서 가운데 선에 맞춰서 접어줘요. 네, 천천히 선에 맞춰서 잘 접어주시면 됩니다. 그 다음 이 부분도 반을 접어줄 거예요. 이 선에 맞춰서 반을 잘 접어줍니다. 선에 잘 맞춰서 꾹꾹 천천히 잘 접어주세요. 그 다음 다 펴주세요. 네, 이렇게 피면은 줄이 하나, 둘, 셋, 네 개 접은 선이 나와요. 그럼 이 첫 번째 줄 먼저 네, 접어줘요. 네, 반대로 접는 느낌이에요. 네, 이 선에 맞춰서 접어주고 이 두 번째 줄 말고 요 세 번째 줄, 네 개의 줄 중에 세 번째 줄 여기를 또 접어줍니다. 네, 천천히 한번 해주세요. 그 다음 뒤집습니다. 뒤집은 상태에서 네, 선 있죠? 네, 이 선을 또 올려 접습니다. 네, 천천히 따라오세요. 꾹꾹 눌러줘요. 네, 그 다음에 여기를 한 번만 펴주세요. 그러면 이 접은 선이 있죠? 이 선보다 살짝 밑에, 한 1mm 정도 밑에, 이 선에 맞춰서 잡는 게 아니고요. 그 살짝 밑에 수평을 맞춰서, 네, 한 번만 접어줍니다. 이렇게 접는 이유는 접을 때 편하기 위해서, 꺾이지 않고 편하기 위해서 이렇게 접는 거예요. 네, 그리고 네, 맞아. 또 접어줘요. 네, 그 다음에 뒤집어 주세요. 뒤집습니다. 네, 이렇게 뒤집은 다음에 네, 접혀 있는 이 한 칸을 펴주세요. 그리고 여기도 앞에는 마찬가지로 이 선보다 한 1mm 정도 밑에 네, 선에 딱 맞춰서 아니고 1mm 정도 밑에 접어줍니다. 이렇게 접어야 접을 때 꺾이지 않고 여유가 있게 접어줄 수 있어요. 네, 마저 또 접어줍니다. 천천히 따라오세요. 옆에서 보면은 이런 모양이 되어요.
오른쪽도 날개, 왼쪽도 날개가 생기는 이런 모양이 됩니다. 네, 그 다음에 이 중간에 선이 있죠. 접었던 선을 그대로 접어주는데요. 이 밑에 우리가 접었던 부분이 너무 두꺼워서 접기가 불편할 수도 있어요. 그래서 살살 꾸덕꾸덕 눌러가면서 접어주면 돼요. 그럼 이런 모양이 되죠. 네, 뒤집어서도 한번 확인차 네, 꾹꾹 접어줘서 네, 잘 맞춰줍니다. 그럼 이쪽은 벌어지는 부분, 이쪽은 안 벌어지는 부분 이렇게 되죠? 이렇게 돼요. 그 다음에 이제 이쪽 부분을 접어줄 건데, 네, 우리 어린이 손가락 기준으로 손가락 3개, 3개 정도, 그 정도 길이로, 네, 먼저 이 두꺼운 부분을 먼저 접어서 이렇게 자국을 내준 다음에 이게 네, 수평이어야 되니까 반대쪽도 맞춰서 선에 맞춰서 꾹꾹 접어주세요. 이렇게 돼요. 근데 왼쪽 부분이 두꺼우니까 잘 안 될 수 있거든요. 그래서 이런 부분 조금 생각하면서 네, 힘들어도 한번 잘 해보도록 하고 너무 힘든 친구는 선생님한테 얘기해 주세요. 네, 그럼 이것도 뒤집어서 반대쪽도 마찬가지로 네, 이 옆부분과 같은 크기로 이렇게 선을 맞춰서 네, 두꺼운 부분 먼저 그 다음에 저 반대쪽 끝 좀 그 다음에 이렇게 딱 맞춘 다음에 그 다음에 중간을 이렇게 접어주면 네, 수평 잘 맞춰서 편하게 접을 수 있어요. 그러면 이런 모양이 돼요. 어머 이게 뭐지? 아주 잘 모르겠죠? 네, 그 시간이 남을 때 좀 꾹꾹 눌러주고 아직 못 따라온 친구들도 천천히 따라오시면 돼요. 너무 어려운 친구들은 선생님한테 얘기하세요. 다음에 이걸 뒤집어 주세요. 날개를 위로 올려 잡을 거거든요. 그래서 네, 이 끝에 부분이 이 중간에 여기에 맞게 네, 먼저 두꺼운 부분 먼저 자리 잡아주고 그 다음에 옆에 부분 선 맞춘 다음에 그 다음 가운데 부분을 쭉쭉쭉 이렇게 잘 고르게 펴주면은 네, 잘 접히는데 여기 두꺼운 부분이 너무 두꺼워서 접기가 힘들 수 있어요. 힘이 많이 될 수 있는데 너무 힘든 친구는 선생님한테 부탁하시면 네, 도와드릴게요. 그다음에 이걸 또 뒤집어서 반대쪽도 네, 반대쪽도 이쪽도 네, 선에 맞춰서 먼저 두꺼운 쪽 먼저 접어주고 그 다음에 네, 반대쪽 이렇게 선 맞춰 접은 다음에 가운데를 쫙 눌러주면 네, 선 잘 맞춰서 할 수 있겠죠? 이 두꺼운 부분도 네, 꾹꾹 눌러서 잘 접어주세요. 네, 그러면 어떻게 되냐면요. 이 부분 이렇게 네, 평평하게 펴주고 그다음에 여기도 이렇게 평평하게 펴주고 그럼 이렇게 네, 이게 완성이에요. 비행기예요. 옆에를 잘 평평하게 펴줘야 돼요.
이렇게 잡고 날리는 비행기예요. 네, 요 앞에 잡는 부분, 두꺼운 부분 말고, 네, 여기 아니고, 뒷부분, 얇은 부분, 이 부분을 뒤에를 살짝 편하게 이렇게 올려 접어줄 거예요. 네, 자국만 남을 정도로 이렇게, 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 네, 살짝 물려 접어줄 거예요. 이렇게 해야지 바람의 저항을 받아서, 네, 비행기가 돌아올 수 있어요. 네, 그래서 잘 펴주고 모양을 가다듬어주면 부메랑 비행기가 완성이에요. 이 비행기는 네, 이렇게 돌리면 이렇게 던져서 날리면 이렇게 돌아와요. 다시 이 방향으로 이렇게 돌려서 날리면 이렇게 돌아오는 부메랑 비행기예요. 그런데 날리는 게 쉽지 않아요. 그래서 많이 연습을 할 필요가 있을 것 같아요. 너무 안 된다고 속상해하지 말고 우리 같이 한번 열심히 잘 접어봐요. 오늘도 화이팅!